কালকে ভাই, কালকে। কালকে আমি কোনো ভোট নিছি না ভাই। কালকে। আজকে গিয়া মানে রে, মহিলাটা মানে খার আর কি, আমরা অইলাম অনো। বুঝছো নি ভাই? খাইয়া জানি, চেইন জানি খুলিয়া হে আটে টিয়ার। আমি তো অনো মানে আর কি মাইকিং করলাম অনো বইয়া। তো আমারে কয়, "ভাই, ভাই, ও তারে ধরো ভাইয়া।" তো আমি তারে আটকাইলাম। ও আটকানির পরে কইলাম যে, "আপু, আর কি আপনে ভাই যাউক্কা, মানে ও হে নি?" উঠে কইলো, "ও ভাই, ও হে।" বুঝছইন নি? অখন ভাই যদি ও ভাই, একটু নিচে নামাও। হ্যাঁ, স্টুডেন্ট, আমরা স্কুলর আর কি, স্টুডেন্ট মানুষ তাইন। অখন ভাই তাইন আর কি কইতো, আমি কই তোরে, বালা বালা তুই যদি দেস না যে, ও আচ্ছা, আমার কথা হুন, আমার কথা হুন তুই। আমার কথা হুন। বালা বালা সাইডটা তুই আনিয়া দিলা। বুঝছস নি? ভাই, আপনে তারে ভাই, কিতা কিতা করতা, আপনে নিয়া করুক্কা। ও ভাই, আমার হাতটা দিলাম, তো ভাই, ব্যথা করের বেশি, বেশি ব্যথা করে। কইলে শেষ। সুন্দর করে স্বীকার কর। পুলিশ আইব, আমরা আর কি ফোন করছি। বন্দর কয়েকটা চুর আছে, কোথায় বড় চুরি করছে, আত্মা দিয়ে আমারে ধরতে তারা। আত্মাজি তারা আমারে ধরতে। ওই আনতে না, আমি আনতাম নি। ও মেড তারে এখন থানাত দেওয়ার দরকার, আর থানা না ছাড়া তারে কোন কন্ট্রোল দেওয়া যাইতো না। এ স্বীকার করের, কিন্তু হের বন্দরর তার সাথী অকল আছইন, কিন্তু ডাইরেক্ট কর না কি যে হে নিছে, কিন্তু তার স্বীকারোক্তি আইছে যে হে অতটুক যে তার যে সাথী অকল যে বা যারা আছে, এরা নিছইন, কিন্তু হে তার গ্যাং কোথায় থাকে? এখন কথা অইলো কি আপনার, এখন তারে থানা কল দিয়া তারে থানাত দেওয়ার দরকার। আর হে তার দেশ, কিন্তু মানে শিকার হয়ে আমরা এই যে অনেক সময় ধৈর্য করেছি, অনেক সময় অনেক কিছু হারিয়ে ফেলেছি। আর আমাদের রাস্তায় মা বোনেরা চলাফেরা করে, আসলে ওদের কারণে সুস্থভাবে চলাফেরা করতে পারে না এবং ওনাদের মোবাইল নিয়ে যায়, বাসায় গিয়ে দেখে মানি ব্যাগ নাই, মোবাইল, বাসায় গিয়ে দেখে কাপড় নাই, ব্যাগ নাই, এই সমস্ত নাই। ওনারা বেশিরভাগ হয়রানি করে, আমরা হয়রানির শিকার হয়ে শেষে ওদেরকে হাতে নাতে ধরেছি। আসলে ও বলতে চাচ্ছে না যে ওদের গ্যাং কে, ও কিন্তু আসলে বলতে চাচ্ছে না এটাই যে ওকে কোনো পানিশমেন্ট দেওয়া হয়নি। আমরা সঠিকভাবে পানিশমেন্ট দিলে ও নাম বলে ফেলবে। ওখানে বলতে পারছে না, কিন্তু বলতেছে, আবার কিন্তু বলতেছে না সেইভাবে। তোর নাম কি বল, তোর নাম কি? রানা। রানা, তোর দেশের বাড়ি কোথায়? ছাতক। ছাতক কোন গ্রামে? কাজিরগাঁও। থানা কি? থানা ছাতক। তোর আব্বুর নাম কি? জসিম। কি? জসিম। জসিম। তোর আব্বু কি করে? তরকারি বেচে অনো। অনো কোন জায়গায়? ও, অনো। তোর গার্জিয়ানকে কল নাম্বার দে তোর গার্জিয়ানের। কল নাম্বার, ও মার্কেটের অনো, মার্কেটের অনো তরকারি বেচে। কোন মার্কেটের সামনে? ও পারো। ওপার কোন সাইডে? ও, অনো, অনো। অনো কোন সাইডে? ও মার্কেটের অনো। কোন মার্কেটের নাম বল? ও যেন মার্কেট ও পারো। এবারে তো কোনো মার্কেটে সবজি বেচে না কেউ। অনো বয়, চিন্তা গেলাম। ওখানে তো সবজির কেউ দেখি। আমি কই, আমি কালকে ভাই আইছিও না, আমি আইছিও না। যদি আমি নিয়া থাকতাম, আমি দিলাইলাম, আমি আজকে ভাই যাই না। আমি কালকে ও ভাই, ও গল্লি মুখে হামাইছিও না আমি। হামাইছিও না। যদি হামাইয়া থাকতাম, আমি দিয়া আনলাম না। তো মাইর খাইলাম, তার আমি দিয়া আনলাম রে। অয়, অয়, জি অয়, আমি ঠিক মতো চলবো। আরে আচ্ছা, তুই যদি আজকে যদি, হ্যাঁ, অপশন নেস, তুই আবার কয়দিন পরে এই কাজ শুরু করবি? না, আর ইতা করতাম ভাবি। না, না, তোর তো দিয়া বিশ্বাস নাই। না, আর ইতা করতাম না ভাই। না, না, না। ইতা এখন কই আমি, ভাই, তা কই কুম্বাই যায়। কুম্বাই যায় আমি। আচ্ছা, আমার লগে মাত। আমি কই তোরে হুন, ভালা অইয়া চল, হ্যাঁ। কাম কাজ কর, টাকা পয়সা ইনকাম কর, আর ইতা বাজাই। ধান্দা বান্দা ইতা। বুঝছস? ও ভাই, আমার লগে আয়।